지긋지긋한 비염 해결한 내돈내산 추천 찐 아이템 3가지. 밤마다 코 막히고 아침엔 계속 훌쩍거리고 재채기하고 병원에 가서 항히스타민제 먹고 코에 뿌리는 약까지. 병원 가도 그때뿐 지속되는 알레르기 증상에 숨도 못 쉬고 밤에 잠도 깊이 못 자고 집중력도 떨어지고 정말 지긋지긋하시죠? 비염의 진짜 원인은 코가 아니라 비염을 일으키는 환경이에요. 공기 중 미세먼지와 침구의 진먼지 진드기이죠. 이제 제가 10년 전부터 사용 후 비염을 완전 초박멸시킨 내돈내산 찐찐 아이템 3가지를 추천드릴게요. 집중하세요. 첫 번째, 아메이 공기청정기 앰모스피어 스카이예요. 앰모스피어 스카이는 머리카락 지름의 25,000분의 1 작은 0.0024 마이크로미터 입자까지 99.99% 감소시켜주고 알레르기 유발물질 102가지를 모두 제거해줘요. 이렇게 완벽해서 그런지 이 제품 사용 후 비염이 사라졌어요. 집에 있을 때는 하루 종일 절대 청정기를 끄지 않고요. 특히 잠잘 때는 반드시 틀어놓고 자죠. 숲속에 들어와 있는 것처럼 깨끗한 공기를 하루 종일 마실 수 있어 우리 폐와 예민한 코를 지켜주죠. 두 번째, 가정용 청소기 사이벡터보 유선 청소기예요. 유선이라 다소 불편하긴 하지만 강력한 모터로 집안의 모든 먼지를 샅샅이 흡입하고 헤파 13등급의 필터로 먼지를 막아줘서 자체 먼지통에서 절대로 먼지가 밖으로 새어나오지 않아요. 이 청소기는 제가 20년째 사용하고 있어요. 세 번째, 침구 청소기 레이캅이에요. 레이캅은 침구와 베개의 머리카락, 먼지, 진먼지, 진드기까지 깔끔하게 청소해줘요. 약보다 중요한 건 비염을 일으키는 환경 차단이에요. 어때요? 비염이 있다면 이 3가지 아이템 꼭 알아보시고 저처럼 비염에서 완전히 벗어나세요.